มันคลายเต้ปลุยยืงดังท่าบัสันชียืงมีเรือไอกาลางะบกสันนังชีเซโซมาช่วยยืงไงเพียบโดยเชียประริจบอสชีเซโซมาช่วยปนียงจังโอ้ยบ้านในบ้านในยืงท่าไอ้งะกูตะเล็บทำไปเจาะกระดาษเต้เนี่ยเออบ้านในบ้านในชุบยงเต้สายนี้ฮะคุยตั้งปีเถอะน้องปูเตอร์เตะจีงปากกลางน้องปูเตอร์ไปเล่าวิไอนาในมองบาดบาดปูตาติดโอ้ยงาเจอเดียวไม่กับป้ามาตีนี่คือป้าเมาไปเล่าปากกลางนั่นแหละป้าไม่กับป้าเถื่อนจังมันเอาเถื่อนจังอย่างไม่ต่อเบี้ยมากัดมากัดมาอ่ะคุยสนามวยเลยเนี่ยอ่ะปากกลางยืมปรับไอ้เหรอใช่ป่ะนะตายเห็นแปะปอนจมูกเกาใส่ยืมเตี้ยติดทายยืมมันมาปราบขยมปัจจิสมโตปัดแมนมันนึกสมาถะป้าก็มาดาตีนี่เฮาเจสได้โลกนังบ่ได้ดึกนี้ซอมันไหนเด้ព្រោះគាត់គ្មានកំហុសគ្មានឪពុកណាចង់ឲ្យកូនមកពាក់ព័ន្ធជាមួយមនុស្សក្រក្រដូចខ្ញុំទេហើយណាមួយអ្នកគ្រូក៏ជាកូនអ្នកមានផងមិនអញ្ចឹងឯងហើយក៏សំទោសរឿងនេះផងណាដែលខ្ញុំកុហកលោកថាខ្ញុំជាកូនអ្នកក្រីក្រតាមក៏ពិតទៅខ្ញុំមិនហ៊ានប្រាប់លោកត្រង់ព្រោះខ្លាចលោកមិនហ៊ានរកអានខ្ញុំធ្វើជាមិត្តនឹងណាមិនអីទេតែយ៉ាងណាក៏ផ្ញើសំទោសមីងផងព្រោះមើលទៅគាត់ដូចជាខឹងខ្លាំងណាអ្នកគ្រូបាច់បារម្ភរឿងនេះទេអុយអ្នកគ្រូអត់ទៅបរៀនពួកយើងតាមពិតមកលួចជួបអាបងសិនចឹងសោះណែក៏ព្រឿងអញមើលមើលបងសិតហើយនឹងអ្នកគ្រូយើងសោមគ្នាអត់សោម 100% អុយយើងក៏គិតចឹងដែរយេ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 ឡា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 អ្នកគ្រូមកវិញហើយណាគាត់មករកខ្ញុំមករកខ្ញុំទេអត់ទេមករកខ្ញុំមករកខ្ញុំទេមករកខ្ញុំមករកខ្ញុំបងតាតាណើយបោះចំនួនឈ្កួតឡប់ស្អីពួកឯងនឹងថ្លង់ណាអូយពូបើមិនសរសើរក៏មិនគួរណាចំអន់ដែរអឺហើយមើលទៅគម្រោងការពួកឯងជោគជ័យអត់ទេនេះយើងសង្ស័យតើនាងខឹងលើដើមទេសុកសុកមកឲ្យយើងធ្វើឈឺអីណាធ្វើមើលទៅរឿងទុំទៀវហើយអូយលឹកនេះតានា 100% ណាពូគឺជោគជ័យណាស់ម្ដងចាំមើលពេលដែរអ្នកគ្រូមកវិញណាខ្ញុំនឹងសុំអ្នកគ្រូរៀបការហើយអ្នកគ្រូហ្នឹងនឹងព្រមជាមួយខ្ញុំអត់ទេក៏ព្រមជាមួយយើងព្រមជាមួយយើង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 ជាមួយយើងទេមួយយើងមួយយើងទេជាមួយយើងទេអឺបបអញ្ញាមួយយើងមួយយើងមួយយើងបាត់បាត់ខ្ញុំទៅតែមួយរយៈទេពេលដែលប៉ាខ្ញុំជាខ្ញុំនឹងត្រឡប់មកបរៀនក្មេងៗវិញបានអ្នកគ្រូសង្ឃឹមថាប៉ាអ្នកគ្រូឆាប់ជាណាចាផ្ដាំផ្ញើសុខសុខទុកសុបាននឹងមន្ទីរពេទ្យផងណាពូសង្ឃឹមថាគេក៏ឆាប់ជាដូចគ្នាអ្នកគ្រូកុំទៅយូរពេកអូនភ័ក្រនៅអូនភឿងក៏នៅអ្នកគ្រូដែរអូយមិនដឹងជាអូនស្អីទេមុខឡាកាចាកាចាអាហេងហើយខ្ញុំឆ្លោះជាមួយក្មេងមកអ្នកគ្រូទៅមិនយូរទេព្រោះអ្នកគ្រូក៏នឹកអូនៗដូចគ្នាបាទអញ្ចឹងខ្ញុំលាសិនឯណាអេហើយអ្នកគ្រូបានអីជីទៅអហេងដប់អ្នកគ្រូទៅបន្តិចទៅអូហុយមិនបាច់ទេព្រោះប៉ាខ្ញុំឲ្យតកងឡានមកយកហើយអូអញ្ចឹងក៏បានដែរអ្នកគ្រូអហេងហើយកុំឆ្លោះជាមួយក្មេងមួយថ្ងៃមកយកកងមកទៅប៉ះអូយមិនដឹងស្អីទេអ៊ំអាកូននៅប៉ែគាត់ទៅមើលទេគាត់ទៅយកកងទៅប៉ះមើលស្អីនៅប៉ែដែរគេមានប៉ែមើលអីនេះអាកងយើងនេះវាធ្លាយបើយើងមិនយកទៅប៉ះមិនពីណាយកទៅមកយកកងមកយ៉ានេះតវ៉ាច្រើនឯងអានខ្លួនឯងស្អីគេហ្នឹងមកជេរពួកខ្ញុំញាច់ញាច់ញាច់ព្រោះតថាកូនខ្ញុំមិនសង្ហាប៉ុណ្ណឹងហើយមិនសង្ហាទៀតឲ្យវិញកូនដើររកនេះអស់ចាស្អីហ្នឹងណាអូនម៉ៃនេះអូនមួម៉ៅរឿងអីហ្នឹងអូនគ្មានស្អីទេឯងឯងដាក់កូនចូលមកនៅលេខដងការទៀតក្មួយសិតណាប៉ាកូនមួយគាត់តែមិននៅទេខ្ញុំទៅក្រៅបាត់ហើយអូយអញ្ចឹងបានញ៉ាយគ្នាដល់បើកចំហហើយអូនម៉ៃអូនឯងធ្វើមុខអញ្ចឹងទៅចាស់អស់ហើយធ្វើមុខអញ្ចឹងចាស់មែនបាទបើអញ្ចឹងក៏ជួយធ្វើមុខអញ្ចឹងហើយអូយធ្វើមុខអញ្ចឹងបានខ្ជូតអូនម៉ៃអាបងគិតថាពួកយើងមើលចិត្តគ្នាយូរហើយហើយណាមួយពួកយើងក៏ចាស់ចាស់បងគិតថាពួកយើងគឺតែមញ៉ាប់រៀបការទៅល្អទេមានអីល្អតាបើអញ្ចឹងបងនឹងរៀបចំពិធីមង្គលការឲ្យកក្រើកពេញស្រុកខ្មែរពេលយើងរៀបការខ្មែរຕົកក៏ទៅដាក់ពណ៌អីទៅណាបងមិនភូមិបងគិតថាដាក់ពណ៌ត្រូវចេងាប់ដាក់ពណ៌ត្រូវចេដូចឈួតណាដាក់ពណ៌កាឈុកវិញតែបងស្រឡាញ់ពណ៌ត្រូវចេតែអូនស្រឡាញ់ពណ៌កាឈុកអូយ
แต่ขมอยมาบองมุนก่อนสลับเตอร์ก่อนประดามท่าบอกบองเหยียบกาไอ้ดับกับแผลตกพอถุยเจ๊โอ้นี่มันสลายพอนั่งนะกงนะกงแผลตาชุกเตียวซาหึงกับแผลตกนะอะไรบองซัวหึงกับแผลตกเป็นนั่งไหนตามบองออดมาชิดกาหมาดองมันสบายจะดักช่องเหมือนแก่ใบจังใบกระเดียเรื่องนั้นใบเตอร์กระเดียชายใส่เด้อใบกระไม้ได้จังกันปะมาให้ตาเตะยกกองตาบงใบตกเตะยังกระตาลงเลยมิงมาจำใจเลิกนั่งเตี้ยนะเปลี่ยนให้สมุยดองถ่ายเลยกาจงจำมันออยต้องประตูอุ้ยหมอยหมอยหมอยปูกองปูหมอยกองปูหมอยอุ้ยป้านี่ป้าอย่างไม่ใช่เออป้ามันใส่เตะกรอนแต่เวิร์ลมกชื่อบ้านติดยังนะนักครูนักครูนั่งออดทักขยมบารมีหลกปูนะแม่นายขยมก่อนจังได้ป้ามันโยตัวเตะนักครูเรียบการจมวยขยมมาหอดขี้มีละตอริกาลิดาเดือดแม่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 กันตีโตตีโตระเบิดระเบิดพูดแล้วก็ใส่นะป้าชมกับป้องแต่ชื่อนะโอ้ชื่อใส่กอดระวังนั่งกอดไม่ชื่อก่อนแม่เด้ไม่ชื่อเด้อย่ามานั่งป้าป้าตั้งไอเทนนะวิจิกรมรุ่งการบ่าปีเนี่ยนั่งขยมคอมเรียบกรมรุ่งการนี่มาดับใบสมเรียบการจมวยนักครูเล่นนักครูดังออดขยมสไลน์นักครูเล่นคลังนะสไลน์สมาชีวิตสไลน์สมาตรีสมอดแม่ไหนขยมก็สไลน์นักครูเล่นนะสไลน์โดนกระดามหนุ่มปังขยมกระทาปุ่นโลกะกูแต่ยอมเป้ไปเลี้ยตัวเนรนี่ฮะแต่เป้แต่ใส่ไปซาตันล้อเชียงให้ป้าก่อนจังนะนั่นมันเออแต่ยอมมันชุดมาแต่ยังไงเป็นแจเนี่ยเออเนี่ยนาแต่ดังบากาปีตะโบงก็ได้เตรมเตยเตะดาวเป้อะไรกูดสอดโอ้ยเยอะนี่ยายกาเปิดปุ่นโลกถอยจังอะแล้วแต่ถอยช่างมันจอจัดฝ่ายขยำสอบกันแต่คลั่งมาป้ามันกัดไอเต้ขยำส่งแต่ทั่วกันไงบอกชมว่าไงเขินเต้เขินเต้ยังท่ากับโรงการบอกผู้ไอเนี้ยคือทั่วยังคลั่งเลือดดำอันเลิศวีดูหมดอย่างแมนยังป้าป้าแก้วคอมเพล็กซ์อดมือวันฟ้าฟ้าแก้วมีรางวัลแมนเฮ้ยฟ้าฟ้าแก้วคือมีรางวัลรางวัลมาซันเรียฉีดชั้นรางวัลปีเรียนเรียลบุญเรียนเรียลพรำเรียนเรียลกำปองรองจำโลกเนี่ยว้าวฟ้าฟ้าแก้วช่างหายมีรางวัลเตี้ยตรงตรงนะช่างหายมีรางวัลเตี้ยคือมีแต่ฟ้าฟ้าต้องพูดเยอะถึงฟ้าฟ้าแก้วกระเพาะตะพอดแตงอ้อระบักกระพงเซิงหุ่นฟ้าฟ้าฟูดสตัดตะตุบานวิญญาบันบัดเหมือนจะปิดสตองดาก็ละเพียบโดยนี้ยังอาจจะเจียบบ้านถ้ากระเพาะตะพอดแตงอ้อระบักกระพงเซิงหุ่นฟ้าฟ้าฟูดก็จะจำในอาหารได้เมียนสวัสดิ์ตะเพียบน่าเพื่องหายดังอ้อองเมพมมาถึงเนี่ยองสมัยหองไงโย่ดังตาเกินใหญ่หลังเป็นพมแต่ละใบท้าปุกกวนนึงอะชโลเถาชโลเถาใบเถาใบเถาแล้วเขาจะฮาร์ซ่าแม่ตาจ้าจ้าเอาให้หนูเธอจะดังจังจิตนะแน่จ้านังอะแกหายแต่จ้าโจนี่อ่ะก็เจ้าสลาได้ฮะมันมาจากไหนชมนะชมปะชมยาชมมาตะเปียปอจมูกนะไอ้แม่พ่อชกชกนังเด็ดปลุกปลุกชมมาหมันไม้ขี้ไงไม้ขี้มันหมันไงอมกลมแจ๊ะแพะน่ะเลือกในฮะพายจิกกดไม้ขี้แมนแต่ต้องมือตะกดได้คล่องคลั่งอ่ะหนูจือได้